ރައީސް ޔާމީނުގެ ވެރިކަމަށް ދޮޅު އަހަރު ފުރޭއިރު ކުރައްވާފައިވާ މަސައްކަތަކީ، ވެރިކަމުގެ ބާރުތައް ގަދަކުރެއްވުމުގެ މަސައްކަތްކަމުގަ ފާހަގަކުރައްވާ ރައީސް ނަޝީދު ވިދާޅުވީ، ފާއިތުވި މުއްދަތުގަ ރާއްޖޭގެ ރަށްތަކުގަ މި ސަރުކާރަށް އެކަށީގެންވާ މަޝްރޫއުތަކެއް ހިންގިފާނުވާ ކަމަށް. އެހެންނަމަވެސް، ރައީސް ޔާމީން އެމަނިކުފާނުގެ އަތްޕުޅަށް ހުރިހާ ބާރުތަކެއް ނެންގެވުމަށްޓަކާ އަބަދުމެ ދަނީ މަސައްކަތް ކުރައްވަމުން ކަމުގަ ރައީސް ނަޝީދު ވިދާޅުވި. ވެރިކަމުގެ ބާރުތައް އަމިއްލައަތަށް ނަންގަވާ، އެ ބާރުތަކުގެ ބޭނުން ކުރައްވާގެން ތާ އަބަދަށް ވެރިކަމުގަ ދެމި ހުންނެވުމަށް އެ ހިންގަވާ ޖަރީމާތަކަކީ އަޅުގަނޑުމެންނަށް ވަރިހަމަކޮށްގެން ތިބެވޭނެ ކަންކަމެއް ނޫން. ރާއްޖޭގެ ރައްޔިތުން މިއަދު މިވަނީ އެކެއް އަނެކެއްގެ ކިބައިން ހިތްވަރު ހޯދާ، މި ރައްޔިތުންގެ ބިރު ފަހަނައަޅާ ގޮސްފަ. އަޅުގަނޑު މިއަދުވެސް މިރޭވެސް ނުކުންނާނެ، މާދަމާ ރޭވެސް ނުކުންނާނެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދަތުރު ކާމިޔާބު ކުރާނެ. ރައީސް ނަޝީދު ވިދާޅުވީ، ގާނޫނު އަސާސީގެ ދިފާއުގަ ނުކުތުމުގެ މަގްސަދަކީ ދިވެހީންނަށް ރަނގަޅު ވެރިކަމުގެ ނިޒާމެއް ހޯދާދިނުން ކަމަށް. އަދި ދިވެހިންގެ ތަރައްގީއާ އާއްމު ހާލަތު ރަނގަޅުވާނޭ ވެރިކަމެއް ހޯދާދިނުން ކަމަށް. ގާނޫނު އަސާސީން އުއްމީދު ކުރި ނަތީޖާ އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. ރައީސް ޔާމީނުގެ ވެރިކަން ބަދަލުކުރަން އަޅުގަނޑުމެން އުޅެނީއަކީއެއް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ ދިވެހީންނަށް ވެރިކަމުގެ ނިޒާމެއް ހޯދާ ދިނުމަށް. މަނިކުފާނުގެ ވެރިކަން ތެދުފުޅެއް ނިމުމަކަށް އަތުވެދާނެ. އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ މަސައްކަތަކީ މަނިކުފާނާ ގުޅުންހުރި މަސައްކަތެއް ނޫން، ދިވެހީންނާ ގުޅުންހުރި މަސައްކަތެއް. ދިވެހީންނަށް ހެޔޮ މަގުގަ ވެރިކަން ކުރެވި، ދިވެހީންނަށް ހައްގު މިންވަރު ދިވެހީންނަށް ހޯދާ ދިނުމަށް އަޅުގަނޑުމެންނަށް ކުރުން ލާޒިމް މަސައްކަތެއް. ރައީސް ނަޝީދު ވިދާޅުވީ، ގާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ ބަދަލާ ގެންނަންޖެހޭ އިސްލާހާ އެއީ އާއްމު ގާނޫނުން ގެންނަ އެއްޗަކަށް ވެގެން ނުވާނެ ކަމުގަ. މިގޮތުން ގާނޫނު އަސާސީގެ ރޫހާ، ގާނޫނު އަސާސީގެ އާއްމު އުސޫލުތައް ބޭނުންކޮށްގެން ނޫނީ، ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެވިގެން ނުވާނެ ކަމުގަ ރައީސް ނަޝީދު ވިދާޅުވި. ރައީސް ނަޝީދު ވިދާޅުވީ، ރައީސް ޔާމީނަށް ރާއްޖޭގަ ތާއީދެއް ނެތްކަމަށާ، އެމަނިކުފާނަށް 30 އަހަރު ދުވަހު ވެރިކަން ކުރެއްވި ރައީސް މައުމޫނާއެކު ލިބިވަޑައިގަތީ އެންމެ 25% ކަމަށް. ސަރުކާރުން ރައްޔިތުންނަށް އެކަށީގެންވާ ޚިދުމަތްތަކެއް ނުލިބޭކަން ފާހަގަކުރައްވާ، މި ބައްދަލުވުމުގަ ވާހަކަފުޅު ދެއްކެވި ބައެއް ބޭފުޅުން ވަނީ، މި ސަރުކާރުގެ ގާނޫނީ ހައިސިއްޔަތު ގެއްލިފައިވާ ކަމުގަ ވިދާޅުވެ، ރައީސް ޔާމީން އިސްތިއުފާ ދެއްވުމަށްވެސް ގޮވާލައްވާފަ. ރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވީ ތާމިނީގެ ރައީސް އަބްދުﷲ ޔާމީނެއް ނޫން، ރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވީ ހަވާ ރަސްގެފާނު. ހަވާ ރަސްގެފާނުގެ ދަރުބާރުގަ ސަނާ ކިޔަމުން ކިޔަމުން ގޮސް، ގާނޫނު އަސާސީއެއް އެޔެއް މިއެއް ފޮތެއް ގޮތެއް އެއްވެސް އެއްޗެއް ނޭނގި މިހާރު މީނާގެ ވެރިކަން މިވަނީ ގާނޫނީ ހުރިހާ ޝަހުސިއްޔަތަކުން ކެނޑި، އޭގެ ނަސްލު ގެއްލި ވެރިކަން މިވަނީ ބީވެފަ. ތަފާތަކީ ފުލުހުންނާ ސިފައިން ގޮސް މަނިކުފާނޭ، މަނިކުފާނަކީ ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫނޭ ބުނެ ގެ ނުނެރޭކަން. އެކަމާ ޖެހެންދެން އަޅުގަނޑުމެން މި އިސްލާހީ މަސައްކަތުގަ ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ ޕީއޭ ސަރުކާރުން، އަޅުގަނޑު ނުދަންނަވަން ޕީއެމް ސަރުކާރެކޭ. ޕީއޭ ސަރުކާރުން ހިންގާ އެންމެ ބޮޑު މެގަ ޕްރޮޖެކްޓަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ކުރިން އޮތް 2008ގެ ކުރިން އޮތް ނޫ ގާނޫނު އަސާސީއަށް ބަދަލު ކުރުމުގެ މަޝްރޫއެއް. ދަންނަވަންތޯ، ކުރީގެ ގާނޫނު އަސާސީއަށް ރުޖޫޢަވާން ރައީސް ޔާމީނު ނޫޅުއްވާ. ނޫޅުއްވާ. ގާނޫނު އަސާސީ ވެސް ފެށިގެން އައީ ރައްޔިތުންގެ ކިބައިން. އަދި އެ ގާނޫނު އަސާސީއަށް ވެރިކަން ނުކުރާ ބޭފުޅާގެ ނިމުން ވެސް އަންނާނީ ރައްޔިތުންގެ ކިބައިން. ހަގީގަތަކީ، މި ސަރުކާރަށްވުރެ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދޭން ފަސޭހަ ގޮތަކަށް، ތަނަވަސް ގޮތަކަށް އައި ސަރުކާރެއް އަދިއެއް ނެތް. މި ސަރުކާރު ވެރިކަމަށް އައިއިރުގަ މިމީހުންގެ ބާރުގެ ދަށުގަ މިހާރު ރައްޔިތުންގެ މަޖިލީހާ ޖުޑިޝަރީ ވެސް މިއޮތީ. ކޮން ކަމެއް ނެތިގެންތޯ ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ނުދެވިގެން މިއުޅެނީ؟